హలో గాయ్స్, వెల్కమ్ టు అనదర్ మినీ వ్లాగ్. సో ఇవాళ కాస్కోలో అయితే పిజ్జా తెచ్చుకున్నాం. ఫస్ట్ టైం చీజ్ పిజ్జా. చూడండి, ఓవరాల్ ఫ్యామిలీ పిజ్జా అనమాట. చూస్తున్నారు కదా, లార్జ్ సైజ్. లార్జ్ ఆర్ ఎక్సెల్, ఐ డోంట్ హ్యావ్ ఎగ్జాక్ట్ క్లారిటీ. సో చూసారు కదా ఫ్రెండ్స్, పిజ్జా ఎలా ఉంటుందో. చీజ్ పిజ్జా. సో ఎమ్మీగా డెలీషియస్గా ఉంటుంది, చాలా టేస్టీగా ఉంటుంది. అండ్ కాస్ట్ కూడా చాలా తక్కువ కంపేర్ టు బయట కంపేర్ చేస్తే క్వాలిటీ ఉంటుంది అనమాట. చూస్తున్నారు కదా ఫ్రెండ్స్, ఇది ఫ్రెండ్స్ ఇవాళ డిన్నర్. మీరేం తిన్నారు? ఈ వీడియో నచ్చిందనే అనుకుంటున్నాను. ఇలాంటి మంచి ఇన్ఫర్మేషన్ ఎప్పుడు షేర్ చేస్తూనే ఉంటాను. సో మీ అందరికీ ఈ వీడియో కనుక నచ్చితే వెంటనే లైక్ చేయండి, షేర్ చేయండి. అలాగే నా ఛానల్ని ఇప్పటివరకు సబ్స్క్రైబ్ చేయని వాళ్ళు ఎవరైనా ఉంటే వెంటనే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. థ్యాంక్ యూ. సో మీకు కూడా ఒక పిజ్జా ఇస్తానండి, తినేసేయండి. ఎస్.